오늘은 되게 친하네요. 다음 주는 더 우지될 것 같아요. 눈이 없다고 생각하니 너무 많이 아쉬웠나 나도 붙지 말고 태우며 이 날이 이 길에 너보다 더 멀어진 건데 이 발성으로 나왔네. 누구한테 살 보려고? 사랑했던 마음도 미워했던 마음도 허공 속에 묻어야만 될 슬픈 내 이야기 상처보는 그 날들 잊어야 나 그 날들 허공 속에 물에 얹힐 그날들 2절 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 끝났어? 이 분은 2절을 들려주세요